소개. 이 리뷰에서는 전문가와 매니아 모두에게 우수한 타이핑 경험을 제공하도록 설계된 최상위 키보드인 키크런 기계식 키보드를 살펴봅니다. 기계식 키보드의 선두 브랜드인 키크런은 스타일, 기능 및 성능을 결합한 다양한 키보드를 제작했습니다. 맞춤형 느낌을 위한 기계식 스위치 옵션. 키크런 기계식 키보드는 사용자의 타이핑 기본 설정에 맞는 다양한 기계식 스위치 옵션을 제공합니다. 갈색 스위치의 촉각적인 느낌, 빨간색 스위치의 부드러운 선형 작동, 또는 파란색 스위치의 딸깍하는 피드백을 선호하든지 간에 키크런은 개인화된 타이핑 경험을 위한 완벽한 스위치 유형을 찾을 수 있도록 보장합니다. 프리미엄 성능 및 내구성. 고품질 소재로 제작된 키크런 기계식 키보드는 성능 저하 없이 과도한 사용을 견딜 수 있도록 제작되었습니다. 내구성이 뛰어난 키캡과 견고한 프레임은 신뢰할 수 있고 응답성이 뛰어난 타이핑 경험을 보장하므로 수년간 지속되는 탁월한 투자입니다. 무제한 타이핑을 위한 무선 연결. 키크런 기계식 키보드는 원활한 무선 연결 기능을 제공하여 어수선한 케이블에서 벗어나 멀리서도 타이핑할 수 있는 편리함을 제공합니다. 블루투스 호환성을 통해 여러 장치 간에 쉽게 전환할 수 있어 생산성과 다용도성이 향상됩니다. 맞춤형 RGB 백라이트. 키크런의 생생한 RGB 백라이트로 타이핑 환경을 사용자 정의하십시오. 다양한 색상과 조명 효과 중에서 자신의 스타일에 맞게 선택하거나 쉬며 타이핑 세션 중에 편안한 분위기를 조성할 수 있습니다. 결론. 키크런 기계식 키보드는 기계식 스위치 옵션, 프리미엄 성능, 무선 연결, 사용자 정애 가능한 RGB 백라이트, 플랫폼 호환성, 컴팩트한 디자인 및 핫스왑 가능한 키보드를 통해 뛰어난 타이핑을 위한 새로운 표준을 설정합니다. 당신이 전문 작가, 코더, 게이머 또는 단순히 타이핑 애호가이든 관계없이 키크런의 다양한 기계식 키보드는 모든 타이핑 기본 설정을 충족합니다.